ఖతం. బాయ్ బాయ్, టాటా. ఈ భాషకే భయం లేదు, ఒకటే భయం, దేవుడు. వాడు ఈ రాఖీ పండగ మనిషిరా. నువ్వు రాఖీ పండగ అయితే నాకేంటి, జెండా పండగ అయితే నాకేంట్రా? మేం గెలిగితే కొట్టే రకం కాదు, గెలుకుని కొట్టే రకం. వెంటబడితే కొట్టే రకం కాదు, వెంటబడి కొట్టే రకం. నాన్న పందులే గుంపుగా వస్తాయి. ఎదుటి వాడితో మాట్లాడేటప్పుడు ఎలా మాట్లాడాలో నేర్చుకో. భయం నా బయోడేటాలోనే లేదురా భోషడికే. అంటే ఏంటి, చంపేస్తావా? నేను చేసే పని నాకు ఎదుటోడు చెప్తే నాకెక్కడో కాలుద్ది. అటు కాదు, వెనకమాల బ్యాక్ సైడ్. సంకర ఆగు, వేస్తున్నాను. ఎదుటి వాడితో మాట్లాడేటప్పుడు ఎలా మాట్లాడాలో నేర్చుకో. భయం నా బయోడేటాలోనే లేదురా భోషడికే. ఒక రేంజ్ తర్వాత మన దగ్గర మాటలు ఉండవు. కొట్లాటలో ముందు ఎవడి మీద దెబ్బ పడిందన్నది కాదు,